Hello，大家好，我是深见仰就。在视频开始之前呢，先抛给大家一个问题，就是小区里面公共绿化带种菜这个事情，大家怎么看？那么这种现象呢，一般多发生于郊区，特别是一些福利房、动迁房这样的老小区。那住在里面的一些老年人啊，他们从小就是种菜种惯的，你突然让他们不种菜，就感觉好像生活没有了方向一样。 啊，应该讲搿个里种的蔬菜还是可以的咯。侬没影响啥东西，侬 因为我看㑚侪种了，该侪种了蛮好嘛。 蛮好，对吧？那个搿趟浇要浇了盆了哇。 石桥。 啊，石桥要了盆了，你的那种。 像烧堂一样，每次来了，搿里来了四五次了已经。 嗯，勿允许㑚种，对勿啦？ 勿允许种，要种草坪。草坪。这种草坪，你谁种啊个种一种啥个？是勿是真正的，就是这个草坪的草。 搿么是啥草啊？ 石草，你看好看伐？ 我看看还可以，蛮好看。 还可以，很好的。 很好。 你这个蔬菜，你看侬市场高头买得到伐？买勿到，所以老百姓自家种出来的。老辛苦啊。侬种搿个一眼眼菜，也要买肥料要伐？没肥料，搞肥料，你这个蔬菜种得好伐？也种勿好的。 哦，那是搞肥料呀。 种点眼蔬，种点眼，地种偷偷摸摸稍微搿能种眼。人家岁数侪大了，年纪侪大了。侪80多岁人末了。因为一辈子就是搞土地，就是打交道，打到现在了。 一辈子做搿事体，哎，一记头勿做啊。 老喜欢个，哎，老喜欢。 老欢喜。 看看搿能个蔬菜，心里觉着老开心个，心情舒畅。嘿，侬搿个蔬菜勿种，伊那样地空啊，没空啊。哎，老真正要跟侬去种，种个啥？所以种阿拉搿里叫凹毛巾。 啥叫凹毛 巾？侬勿懂对伐？ 勿懂啊。 就是石草一类的。 哦，就石草哦。哦，本地闲话叫凹毛巾。 哎，对，凹毛巾侬勿去弄是可以赔了一天世界。 那是一对伐？ 哎，对对。 哦，一对，哦哦哦。 侬哪能是调查啊？ 没，我勿是调查，我拍视频啊。 哎，最严重的辰光，有蛇都游到屋里向去。 蛇啊？ 哎，我住了搿搭一条蛇游到里向去。 哦，搿搭有得蛇啊？ 哎， 哦。 侬种蔬菜，伊蛇勿会得有的。 哦。 就是种个石草。也勿去弄。搿些搞绿化人勿去弄，没人好叫管个。好了，但是呢，搿一片侪是石草。 哎，像搿种帮里向龙虾有勿啦？ 龙虾多了。 鱼有伐？ 鱼到处侪是鱼，搿里向。 我看㑚没人钓个嘛。 搿个算鱼塘养个。 勿好钓啊？ 勿好钓。 哦。哦，搿算鱼塘里养个，勿是，哦，勿好钓。哦，搿就没办法了。我想钓钓嘛，倒蛮好，弄眼鱼吃吃也蛮好。 弄眼鱼吃吃，哎。 对伐？ 哎，钓鱼也老开心个。 哎，侬会得钓伐？ 我会得钓啊。 会得钓的。 哦。我喜欢钓，侬眼睛看勿出来。 哦，侬眼睛勿好啊？ 哎，也80多岁人末了嘛，你看，对伐？ 侬农场里向退休对伐？农场里向，侬是属于农场里向职工。农场里向职工退休，搿福利待遇还可以伐？ 哎呀，最最推扳了。 为啥最最推扳了？ 那叫做个职工，现在最最低等。 最最低等。 哎，做工人，做工人苦得勿得了。我是厂里向出来，这叫个从工作开始，一直辣辣厂里做。体会工人的疾苦。要有定啊，侬做勿到，扣脱侬。 搿么侬辣辣厂里向具体做眼啥生活呢？ 你多了，有啥生活就做啥生活。 侬举只例子讲讲，比如讲。 阿拉是做高强度螺丝。 高强度螺丝。 啥叫高强度螺丝？ 啥叫高强度螺丝？ 哎，高强度螺丝就是呢，搿只螺丝经过再敷，经过热处理，然后呢，你搿个螺丝做出来，强度高，勿容易折断。 哦。 伊把呢，伊用个啥弄呢？用个喏，造铁路，造铁路、造发电厂，搿都是要用高强度螺丝去来连接个， 哦， 来固定。 哦。弄大桥，大桥，大桥侬想螺丝都要有多少啊？大大小小螺丝勿得了啊。搿个是高强度螺丝个就是呢，比别个螺丝好。 哦，我晓得了。搿么像㑚退休待遇还可以伐？像侬退休待遇？ 退休待遇最低。 多少呢？ 最低个一档了，搿要根据工龄。根据工龄，根据侬原来个就是工作个工作做啥工作，看搿个。 侬现在好拿多少啊？ 我也老少，最最低个工资啊。 多少？2000多啊？ 2000多勿止，2000多嘛，现在最低工资啊。最低工资2000多，一般侪要四五千。 哦，四五千。 最起码个。 葛么侬个爱人也是农场里啊？ 那农场里，伊是从小就是十几岁出来，开垦荒地个，垦芦苇，是一片芦苇荡呀，搿个地方。现在好像搿个地开出来地，为了随便好像根本勿会得好好地把它利用起来。 侬帮㑚爱人也是农场里向认得个？ 哎，对呀。 哦。